వర్షాలతో రైతన్నలు బిక్కుబిక్కుమంటున్నారు. వాతావరణ శాఖ తెలిపినట్లు ముందస్తు వానలు మొదలయ్యాయి. వర్షం కురుస్తోంది. వాహనదారులకు ఇబ్బందులు ఎదురవుతున్నాయి. ముందే కురిపిస్తున్న వర్షాలతో ఆనందం ఉన్నా ఖరీఫ్ సీజన్లో వర్షాలు ఉంటాయన్న అనుమానాలు వ్యక్తమవుతున్నాయి. ఈ వర్షాలతో రైతులు ఆందోళన చెందుతున్నారు. మండు వేసవిలో వర్షాలతో వరి పంటతో మామిడి పంట, కూరగాయల పంటలకు నష్టం వాటిల్లుతుందని రైతులు వాపోతున్నారు. Hi everybody, this is Kiriti Damaraju. Like, share and subscribe to Syera TV.